반갑습니다. 오늘 저는 100년이라는 긴 세월을 살아온 한 노병의 마음으로, 아니 그저 여러분보다 조금 더 일찍 태어나 삶의 고단함과 기쁨을 먼저 겪어본 선배의 마음으로 이야기를 건네려 합니다. 제가 이 나이가 되어 뒤를 돌아보니 인간을 가장 비참하게 만드는 것은 가난도 아니고 질병도 아니었습니다. 그것은 바로 죽는 순간까지 남과 나를 끊임없이 견주어 보며 스스로를 들볶는 비교라는 이름의 독약이었습니다. 만약 여러분이 50살이 넘고 60살이 되었는데도 여전히 옆집 사람의 차 크기를 보고 마음이 흔들리거나 동창회에 다녀와서 친구 자식의 출세 소식에 밤잠을 설친다면 여러분의 노년은 그 어떤 보석으로 치장해도 쓰라린 잿빛일 수밖에 없습니다. 저는 한 세기를 살며 수많은 사람의 뒷모습을 보았습니다. 그 중에는 나라를 호령하던 권력가도 있었고 큰 부를 쌓은 기업가도 있었습니다. 하지만 그들 중 상당수는 마지막 순간까지 평온하지 못했습니다. 왜 그랬을까요? 그들은 평생을 나로 살지 못하고 남보다 나은 나를 증명하기 위해 허덕였기 때문입니다. 우리 한국 사람들은 참으로 부지런하고 열정적인 민족입니다. 폐허 위에서 이만큼의 풍요를 일궈낸 것은 분명 기적 같은 일이지요. 하지만 그 과정에서 우리는 너무나 무서운 병을 앓게 되었습니다. 바로 남들은 어떻게 사나를 살피느라 정작 내 마음의 창문은 닫아버린 병입니다. 젊었을 때는 그것이 발전을 위한 채찍질이라 여길 수도 있겠지요. 하지만 인생의 해가 뉘엿뉘엿 저무는 시기에도 그 채찍을 내려놓지 못한다면 그것은 성장이 아니라 자학일 뿐입니다. 제 친구들 중에도 참으로 똑똑하고 유능했던 이들이 많았습니다. 그런데 그들 중 일부는 여든이 넘어서도 누구는 강남에 건물이 몇 채라더라, 누구 손주는 명문대에 갔다더라 하는 소식에 얼굴을 붉혔습니다. 그런 이야기를 할 때 그들의 눈빛에는 생기가 없었습니다. 오직 시기와 질투, 그리고 나는 왜 저만큼 가지지 못했나 하는 자격지심만이 가득했지요. 100년을 살아보니 알겠습니다. 행복이라는 것은 밖에서 안으로 들어오는 것이 아니라 내 안에서 밖으로 흘러나오는 것입니다. 남의 집 마당에 핀 장미가 붉다고 해서 내 마당에 들꽃을 짓밟는 어리석음을 범하지 마십시오. 여러분, 나이가 든다는 것은 집착의 끈을 하나씩 놓아주고 내 영혼과 독대하는 시간을 늘려가는 과정입니다. 그런데 그 소중한 시간에 남의 인생을 훔쳐보며 내 삶을 깎아내리는 것이 얼마나 허망한 일입니까? 세상이 정해놓은 잣대, 남들이 말하는 성공의 기준은 바람에 날리는 먼지와 같습니다. 그것을 붙잡으려 하면 할수록 여러분의 손은 더러워지고 마음은 공허해질 뿐입니다. 저는 이 나이가 되어서야 비로소 남의 시선으로부터 온전히 자유로워졌습니다. 내가 오늘 마시는 물 한 잔의 시원함, 창가에 비치는 햇살의 따스함, 그것만으로도 충분히 감사하다는 것을 깨닫는데 참으로 오랜 시간이 걸렸습니다. 부디 부탁합니다. 이제는 타인의 무대에서 내려와 여러분만의 작은 숲으로 돌아가십시오. 누군가는 앞서가고 누군가는 뒤처지는 것처럼 보이지만 인생이라는 긴 여정에서 결국 도착지는 모두 같습니다. 그 과정에서 얼마나 많은 것을 가졌느냐가 아니라 얼마나 내 마음을 평화롭게 지켜냈느냐가 노년의 품격을 결정합니다. 남과 비교하는 습관을 버리지 못한다면 여러분은 죽을 때까지 타인의 노예로 살게 될 것입니다. 지금 당장 그 무거운 짐을 내려놓으십시오. 여러분의 삶은 그 자체로 이미 충분히 고귀하고 아름답습니다. 그것을 깨닫는 것만이 쓰디쓴 노년을
달콤한 안식으로 바꾸는 유일한 길입니다. 우리가 흔히 말하는 체면이라는 것, 그것이 얼마나 무거운 굴레인지 생각해 본 적이 있습니까? 평생을 남의 눈초리에 맞추어 옷매무새를 다듬고 내 속은 시커멓게 타들어가는데도 겉으로는 허허 웃으며 괜찮은 척 살아온 세월 말입니다. 특히 우리네 삶에서 이 체면이라는 녀석은 독한 안개와 같아서 나이가 들수록 발목을 더 꽉 붙잡곤 합니다. 젊을 때는 기운이라도 있어서 그 짐을 지고 달렸지만 이제는 무릎이 시리고 숨이 찬데도 여전히 남들이 나를 어떻게 볼까 하는 걱정에 마음의 빗장을 풀지 못합니다. 저는 100년을 살면서 수많은 사람의 속마음을 들여다보았습니다. 그런데 참으로 안타까운 사실은 겉보기에 번듯하고 자식들 다 잘 키워낸 집안의 어른들일수록 마음속에 깊은 응어리를 안고 산다는 점이었습니다. 그 응어리의 정체는 바로 나를 잃어버린 슬픔입니다. 남들 보기에 부끄럽지 않은 부모가 되려고 남들만큼 살고 있다는 것을 보여주려고 정작 자기 자신이 무엇을 원하고 무엇을 할 때 행복한지는 잊어버리고 산 것이지요. 이것이 바로 제가 말하는 다도안의 비극입니다. 생각이 너무 많고 남의 마음까지 대신 살피느라 내 영혼은 굶주리게 내버려 둔 것이에요. 사람의 마음은 그릇과 같아서 무엇을 담느냐에 따라 그 가치가 달라집니다. 그런데 우리는 그 귀한 그릇에 남들의 시선과 평가라는 오물을 가득 담아놓고 삽니다. 저 집은 이번에 아들이 승진했다더라. 누구네는 손주가 명문대에 붙었다더라 하는 소리들이 들려올 때마다 우리 마음의 그릇은 출렁거리고 더러워집니다. 하지만 여러분, 한번 깊이 생각해 보십시오. 그들이 보여주는 화려한 모습은 그저 연극의 한 장면일 뿐입니다. 무대지에서는 누구나 눈물을 흘리고 말 못할 고민에 밤잠을 설치며 가족 간의 갈등으로 가슴을 쥐어뜯습니다. 그런데 우리는 남의 무대 위 화려한 조명과 나의 어두운 무대 뒤편을 비교하며 스스로를 깎아내립니다. 이 얼마나 어리석고 가슴 아픈 일입니까? 나이가 들어서도 누군가를 미워하고 시기하는 마음이 가시지 않는다면 그것은 내 몸 안에 독을 채우는 것과 같습니다. 미움과 시기는 결국 나를 갉아먹는 칼날이 되어 돌아옵니다. 남이 잘 되는 것을 보고 배가 아픈 것은 그 사람이 나빠서가 아니라 내 안에 나만의 단단한 기둥이 없기 때문입니다. 내가 나 자신을 온전히 사랑하고 존중한다면 남이 산을 가졌든 바다를 가졌든 그것이 내 평화에 금을 내지 못합니다. 오히려 그 참 잘된 일이구먼 하고 한마디 건넬 수 있는 여유가 생기죠. 그 여유야말로 우리가 노년에 가질 수 있는 가장 큰 재산입니다. 이제는 그만 남의 인생을 사는 것을 멈추어야 합니다. 자식의 성공이 곧 나의 성공이라는 착각에서도 벗어나야 합니다. 자식은 자식의 인생이 있고 나는 나의 인생이 있습니다. 자식이 남들보다 조금 늦는다고 해서 혹은 내가 남들보다 소박하게 산다고 해서 그것이 결코 실패가 아닙니다. 진짜 실패는 죽음을 앞둔 순간에 나는 단 하루도 나로 살지 못했다고 후회하는 것입니다. 여러분의 가슴속에 맺힌 그 질긴 욕심의 매듭을 이제는 하나씩 풀어내십시오. 남에게 보이기 위한 삶이 아니라 내 영혼이 기뻐서 춤추는 삶을 찾으십시오. 가장 낮은 곳에서 흐르는 물은 아무리 거센 바람이 불어도 흔들릴 뿐 깨지지 않습니다. 우리도 그렇게 살아야 합니다. 남들보다 높이 올라가려 애쓰지 말고 낮은 곳에서 묵묵히 제 갈 길을 가는 물처럼 살아야 합니다. 그러면 남들이 나를 우러러보든 굽어보든 상관없이 내 안에는 늘 맑은 평화가 고이게 됩니다.
인생의 후반전은 누가 더 많이 가졌느냐의 싸움이 아니라 누가 더 마음을 비웠느냐의 싸움입니다. 비워야 채울 수 있고 버려야 비로소 보입니다. 여러분의 노년이 남의 그림자를 쫓느라 허비되지 않기를, 오직 여러분만의 빛으로 고요하게 빛나기를 간절히 바랍니다. 그것이 바로 제가 지난 세월을 통해 배운 가장 소중한 지혜입니다. 길가에 핀 이름 모를 들꽃을 가만히 들여다 본 적이 있습니까? 그 작은 꽃들은 서로 누가 더 먼저 피었는지, 누가 더 빛깔이 고운지 다투지 않습니다. 그저 제때가 되면 피어나고 제 몫의 햇살을 받으며 방긋 웃다가 소리 없이 저물어갈 뿐입니다. 우리네 인생도 이와 다르지 않아야 하는데 어찌된 일인지 사람만은 유독 옆에 선 꽃의 크기를 재느라 정작 제 뿌리가 말라가는 줄도 모르고 삽니다. 제가 100년의 시간을 건너오며 만난 수많은 사람 중 진정으로 행복해 보였던 이들은 높은 자리에 앉은 이도, 곳간에 쌀이 가득한 이도 아니었습니다. 그들은 하나같이 나만의 계절을 믿고 묵묵히 제 길을 걷던 사람들이었습니다. 우리 사회는 너무나 오랫동안 1등과 성공이라는 잣대로 사람을 줄 세워왔습니다. 그러다 보니 일찍 꽃을 피우지 못한 사람은 스스로를 패배자라 여기며 고개를 숙입니다. 하지만 여러분, 꽃 중에는 이른 봄눈 속에서 피는 매화도 있지만 찬바람이 부는 늦가을에야 비로소 향기를 내뿜는 국화도 있습니다. 매화가 국화를 보고 늦다고 탓하지 않으며 국화가 매화를 부러워해 봄에 억지로 피려 하지도 않습니다. 인생의 후반전에 들어선 여러분에게 꼭 해주고 싶은 말이 있습니다. 당신의 꽃이 아직 피지 않았다면 그것은 당신이 못나서가 아니라 아직 당신의 계절이 오지 않았기 때문입니다. 늦게 피는 꽃일수록 그 향기는 더 깊고 오래가는 법입니다. 저는 젊은 시절 참으로 가난하고 고단한 삶을 살았습니다. 동료들이 앞서 나갈 때 저는 제자리 걸음을 걷는 것 같아 밤잠을 설친 적도 많았지요. 하지만 이제와 돌아보니 그 지루했던 기다림의 시간들이 저를 더 단단하게 만들어 주었습니다. 남들이 박수 받을 때 저는 침묵 속에서 나 자신과 대화하는 법을 배웠고, 남들이 화려한 잔치를 벌일 때 저는 고독의 즐거움을 알게 되었습니다. 고독은 외로움과는 다릅니다. 외로움은 남이 나를 몰라줘서 생기는 빈자리이지만 고독은 내가 나를 온전히 마주하는 풍요로운 시간입니다. 남의 눈치를 보지 않고 오직 내 마음의 소리에 귀를 기울일 때 우리는 비로소 타인의 평가라는 감옥에서 탈출할 수 있습니다. 누군가 당신을 무시하거나 낮게 본다 해도 노여워하지 마십시오. 그들이 보는 것은 당신의 겉껍데기일 뿐 당신의 영혼에 깃든 깊은 지혜와 따스한 온기를 그들은 결코 알지 못합니다. 진짜 보석은 흙탕물 속에 있어도 그 빛이 바래지 않는 법입니다. 여러분 스스로가 자신을 귀하게 여기지 않는데 누가 여러분을 대접해 주겠습니까? 남의 손에 들린 떡이 커 보인다고 내 손에 든 소중한 인연과 소박한 기쁨을 내팽개치지 마십시오. 우리가 인생의 끝자락에서 가지고 갈 수 있는 것은 통장의 잔고가 아니라 누군가와 나누었던 진심 어린 미소와 내 마음속에 간직한 평화의 기억들 뿐입니다. 이제는 남들이 만들어 놓은 지도 위에서 길을 헤매지 마십시오. 당신의 발길이 닿는 곳이 곧 길이고 당신의 마음이 머무는 곳이 곧 집입니다. 인생의 승자는 마지막에 웃는 자가 아니라 마지막까지 자기 자신을 사랑한 사람입니다. 비록 몸은 예전 같지 않고 주름은 깊어졌을지라도 그 주름 사이사이에 새겨진 세월의 흔적은 그 어떤 명품보다 값진 당신만의 훈장입니다. 남과 비교하며 스스로를 괴롭히던 그 모진 마음을 이제는 따뜻하게 어루만져 주십시오.
참으로 애썼다, 고생 많았다고 스스로에게 말해 주십시오. 그렇게 나 자신과 화해하는 순간 당신의 노년은 세상 그 무엇보다 찬란하고 평온한 안식처가 될 것입니다. 저 100살 노인의 말을 믿어보십시오. 당신은 지금 이대로도 충분히 눈부시게 아름답습니다. 인생의 저문저녁에 접어든 우리가 이제는 정말로 실천해야 할 일은 내 마음을 어지럽히는 낡은 보따리들을 하나씩 내려놓는 것입니다. 몸에 맞지 않는 옷을 억지로 껴입고 남의 잔치에 나가 박수를 치던 허례 허식을 이제는 과감히 끊어내야 합니다. 50이 넘고 60이 지나서도 여전히 내 자식의 잘남을 뽐내려 애쓰거나 옛날에 내 지위가 어떠했노라며 과거의 그림자를 붙들고 있는 것은 스스로를 초라하게 만드는 일일 뿐입니다. 이제는 입을 닫고 귀를 열며 내 손에 지려했던 욕심의 움큼을 가볍게 펴보십시오. 진정한 어른의 품격은 얼마나 많이 가졌느냐가 아니라 얼마나 기쁘게 비웠느냐에서 나옵니다. 우선 여러분의 주변을 가득 채우고 있는 껍데기뿐인 인연들을 정리하십시오. 만나고 나면 마음이 허전해지거나 끊임없이 남의 흉을 보고 재산을 비교하며 나를 작아지게 만드는 사람들과는 거리를 두어도 괜찮습니다. 그런 만남은 당신의 영혼을 살찌우는 것이 아니라 오히려 갉아먹는 존벌레와 같습니다. 대신 혼자 있어도 외롭지 않은 나만의 숲을 만드십시오. 좋은 책 한 권, 창가에 놓인 작은 화분 하나, 그리고 조용히 내 마음을 들여다보는 명상의 시간이야말로 세상 그 어떤 비싼 보약보다 여러분의 노년을 건강하게 지켜줄 것입니다. 말 한마디를 내뱉을 때도 조심스러워야 합니다. 나 때는 말이야 라는 말이나 남들은 다 저런데 너는 왜 그러니 라는 식의 비교 섞인 조언은 자식들에게도 친구들에게도 상처만 남길 뿐입니다. 남을 가르치려 들지 말고 그저 묵묵히 내 삶으로 평온함을 보여주십시오. 누군가 나를 함부로 대하거나 무시하려 든다면 똑같이 맞서 싸우기보다 그저 조용히 미소 짓고 돌아서십시오. 그것은 지는 것이 아니라 내 귀한 에너지를 가치 없는 곳에 쓰지 않겠다는 현명한 선택입니다. 큰 바위는 거센 바람이 불어도 소리내어 다투지 않듯 우리도 그런 단단한 속마음을 길러야 합니다. 돈이나 물건에 대한 집착에서도 조금씩 멀어지십시오. 죽을 때 가져갈 수도 없는 것들을 지키느라 정작 오늘 누려야 할 평화를 놓치고 있지는 않습니까? 소박한 밥상에 감사하고 낡았지만 내 몸에 익숙한 물건들을 소중히 여기는 마음이 진짜 부자의 마음입니다. 남들이 어디 해외여행을 가고 비싼 가방을 샀다는 소식에 흔들리지 마십시오. 당신이 동네 뒷산을 오르며 느끼는 풀냄새와 시원한 바람은 그 어떤 비행기 1등석보다 당신의 영혼을 자유롭게 해줄 것입니다. 매일 아침 눈을 뜰 때마다 스스로에게 물어보십시오. 오늘 나는 나 자신을 위해 무엇을 해줄까라고 말입니다. 남의 기분을 맞추기 위해서가 아니라 오직 내 마음이 즐거워하는 일을 찾으십시오. 따뜻한 차 한 잔을 천천히 마시는 것, 좋아하는 옛 노래를 흥얼거리는 것, 그 작은 순간들이 모여 당신의 노년을 찬란한 금빛으로 물들입니다. 남과 비교하며 스스로를 괴롭히던 그 모진 습관을 버리는 순간 당신의 삶에는 전에는 보지 못했던 새로운 문이 열릴 것입니다. 비우면 비울수록 마음은 가벼워지고 가벼워진 마음은 비로소 행복이라는 바람을 타고 높이 날아오를 수 있습니다. 그 자유로움을 여러분 모두가 꼭 느껴보시길 간절히 바랍니다. 이제 우리는 인생이라는 긴 여정의 막바지 언덕에 서서
저무는 노을을 바라보고 있습니다. 100년이라는 세월을 지나온 제가 여러분에게 마지막으로 건네고 싶은 말은 결국 삶은 나 자신과 화해하고 나 자신으로 돌아가는 과정이었다는 사실입니다. 젊은 날 우리는 세상이 짜놓은 각본에 맞춰 주인공이 되려 애썼고 남들의 박수 소리에 목말라 하며 스스로를 채찍질했습니다. 하지만 보십시오. 그 화려했던 무대 조명이 꺼지고 관객들이 떠나간 뒤 마지막까지 내 곁을 지켜주는 이는 누구입니까? 바로 못나고 부족한 점투성이지만 평생을 함께 비바람을 맞아온 나 자신의 영혼뿐입니다. 남과 비교하며 보냈던 그 숱한 밤들의 회한을 이제는 저 흐르는 강물에 던져버리십시오. 누구는 이만큼 이루었는데 나는 왜 이것뿐인가? 라는 자책은 이제 여러분의 고귀한 노년에 어울리지 않는 낡은 옷입니다. 인생의 참된 승리는 남보다 앞서 도착하는 것이 아니라 나에게 주어진 길을 끝까지 포기하지 않고 묵묵히 걸어온 그 발걸음 자체에 있습니다. 비록 남들처럼 높이 솟은 빌딩을 짓지는 못했을지라도 여러분은 누군가의 부모로, 누군가의 벗으로, 그리고 이 거친 세상을 버텨온 한 인간으로 충분히 제 몫의 삶을 살아냈습니다. 그 사실 하나만으로도 여러분은 온 세상의 축복을 받을 자격이 충분합니다. 이제는 마음의 문을 걸어 잠그고 밖을 기웃거리는 일을 멈추십시오. 대신 내 마음의 안뜰을 정성껏 가꾸어 보십시오. 남의 집 정원에 핀 꽃이 탐스럽다고 부러워할 시간에 내 발치에 돋아난 작은 풀잎 하나에 말을 건네고 그 생명력에 감탄하는 마음을 가지십시오. 행복은 결코 멀리 있지 않습니다. 오늘 아침 무사히 깨어남에 감사하고 따뜻한 밥 한 그릇을 마주할 수 있음에 고마워하며 지나가는 바람결에 실려오는 흙내음을 맡을 수 있다면 그것이 바로 극락이고 천국입니다. 우리가 그토록 찾아 헤매던 평화는 남을 이기고 얻는 전리품이 아니라 나 자신을 온전히 받아들이고 사랑할 때 찾아오는 고요한 선물입니다. 세월이 흐를수록 몸은 쇠약해지고 기억은 흐릿해질지 모릅니다. 하지만 여러분의 영혼만은 날이 갈수록 더 맑고 투명해지기를 바랍니다. 남에게 보여주기 위한 가시기의 껍질을 하나둘 벗어던지고 어린아이 같은 순수한 마음으로 돌아가십시오. 작은 일에 기뻐하고 슬픈 일에는 기꺼이 눈물 흘리며 살아있는 모든 것들을 가련하게 여기는 자애로운 마음을 품으십시오. 그것이 바로 100년을 산 노인이 깨달은 노년의 가장 큰 아름다움입니다. 삶의 끝자락에서 우리가 남길 수 있는 가장 아름다운 흔적은 돈이나 명예가 아니라 내 곁을 지나는 이들에게 전해주었던 따뜻한 눈빛과 온화한 미소입니다. 부디 여러분의 남은 날들이 타인의 그림자에 가려지지 않기를 간절히 소망합니다. 오직 여러분만의 빛으로, 오직 여러분만의 속도로 가장 나다운 모습으로 저물어가는 노을처럼 아름답게 빛나십시오. 세상이 무엇라 하든 여러분은 이 우주에 단 하나뿐인 소중하고 빛나는 존재입니다. 나는 나로 살아서 참으로 좋았다고, 이만하면 참 괜찮은 인생이었다고 스스로에게 나지막이 속삭여줄 수 있는 그런 평온한 마무리가 되시길 빕니다. 저 100살의 노인이 여러분의 앞날에 깊은 평화와 안식이 깃들기를 두 손 모아 기도하겠습니다. 고맙습니다. 그리고 참으로 수고 많으셨습니다. 여러분은 그 자체로 이미 완성된 삶을 살고 계십니다.